烏克蘭南部的水壩頂禮拜規个崩去，大水是害淹岸，猶閣有水尾幾仔个庄仔頭攏淹去。專家是煩惱會造成生態危機。啊，若水壩陣講無趕緊修理好勢，農業用水就會欠水，到時陣連糧食攏會欠。毋但按呢，這馬有毒的一寡物質會污染著地下水，影響人啉的水，這可能閣較食力，會影響幾若代人。魚仔屍體鋪滿規个水面，鳥仔失去𪜶的獸，勉強歇佇淹歹去的厝頂。水面籠罩油污，慢慢仔流入大海。烏克蘭新卡科夫卡的水壩頂禮拜予磅歹去，有180億立方公尺的水量，雄雄流入去城鎮佮動物的生態地，規个淹甲看無尾。大部分的厝賰厝頂浮佇水面，恐驚影響幾落代人。 Про довгострокові наслідки, їх вирішення цих наслідків і результати, що буде, це вже будуть наші можливо, навіть мої діти чи внуки. 因為農田佮灌溉系統全部攏淹去，當地居民恐驚愛面臨糧食危機，水資源攕著農業毒素，毋但咱人的飲用水受著影響，估計有150棟的機油流入烏海，污染海洋的生態。水庫水尾有50位保育區，其中一个國家公園內的動物應該是攏淹死啊！烏克蘭當局有派專人檢驗透明龜仔內底的毒素，煩惱熱天爾到會加速污染。 Наприклад, якщо це місце гніздування колонії в якогось із видів птахів, то цілком можливо, що вони за років 7-10 відновлять свої колонії, коли спаде вода. Якщо говорити про екосистеми, які зруйновані, ті ж, наприклад, 新卡科夫卡水壩是蘇聯時期起的，烏俄持續對戰，共水壩崩掉這个風聲傳誠久啊，無人預測會真正變真的。專家是講，若做兩國衝突一直無停，會影響水庫修建的進度。本來農田恐驚會變做無法度耕作的土地，污染的水源也會影響附近的國家。公視新聞劉安編譯。